건강 상식을 5초의 퀴즈로 풀어보는 시간입니다. 잠은 잘 잔 것 같은데 아침마다 피곤한 이유를 퀴즈로 알아봅니다. 그럼 문제 나갑니다. 잠을 자면서 호흡이 일시적으로 중단되거나 얕은 잠을 자는 질환은 무엇일까요? 구독과 좋아요를 누르면 당신의 건강이 좋아집니다. 그럼 빠르게 정답을 알아보겠습니다. 정답은 수면 무호흡증입니다. 잠을 자면서 코골이가 심하고 아침 두통이 반복된다면 수면다원 검사 꼭 받아보세요. 하루 5초의 퀴즈 상식이 당신의 건강이 달라집니다.